আল্লাহ হদ্দে, আঁর বন্দা, তুই কি জান্নাতত যাবি না জাহান্নামত যাবি? যদি জাহান্নামত যাইতে মনে চা, রাস্তা খোলা আছে, হাম দুইয়ান গরিবি, সোজা জাহান্নামত যাইতে ফারিবি। আর যদি জান্নাতত যাইতে মনে হয়, ইয়া হাম দুইয়ান গর। এহন জাহান্নামত যাইবার ফথ কি? আল্লাহ ফইল্লা ইয়ান হর, فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى، وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ও আঁর বন্দা, তোত্তে কি জাহান্নামত যাইতে মনে হর না? জাহান্নামত যাইতে মনে হইলে হাম গরিবি দুইয়ান। হোয়ান হাম? 1 নম্বর হাম কি? আঁই আল্লায় যা হই, ইয়ার উল্টো গরিবি। আঁই আল্লায় যা হই, উল্টো গরিবি। فأما من طغى। তাগা মানি সোজা বাঙ্গাইল্লা হতা, আল্লাহ যা হই, ইয়ার উল্টো চলন। 2 নম্বর হাম কি? وآثر الحياة الدنيا। দুনিয়ার জীবনরে পরকালর জীবনত্তুন আগে রাহো। দুনিয়ার জীবনরে পরকালর জীবনর দিয়ে প্রাধান্য দেও। আল্লাহ দুনিয়া গইত্তো মানা ন গরের। দুনিয়া আঁরা কিছু না কিছু গরি, যে হনো লাইনে যে আছি, দুনিয়াত থাইবাল্লাই, জিন্দেগি হাডাইবাল্লাই, এক্কান না এক্কান আঁরা দুনিয়ার হাম গরি। আল্লায় মানা ন গরে। আল্লাহর আরেফ অলে বয়ান ফরমাদ্দে, ও মিয়া, তোঁয়ারারে কি দুনিয়া গইত্তো মানা গরির না? দুনিয়া গইত্তো মানা ন গরির, তবে ইয়ানল্লা এক্কান হতা হইদ্দি, ইয়ান কি? نمی‌گویم که از دنیا جدا باش، نمی‌گویم که از دنیا جدا باش، به هر کاری که باشی با خدا باش। ও আল্লাহর বন্দা অল, এই হতা তোঁয়ারে ন হইদ্দে তুঁই দুনিয়াদারি ছাড়ি দো, ব্যবসা বাণিজ্য ছাড়ি দো, খেত হামার গরন ছাড়ি দো, চরি গরন ছাড়ি দো, এই হতা তোঁয়ারে ন হইর, তবে এক্কান হতা দাবি জানার, به هر کاری که باشی با خدا باش। যে হাম্মান গরিবে গরো, এই হাম্মান এক্কানা আল্লাহর সাথে রাহি গরো। আল্লাহর সাথে রাহন গরন মানি আল্লাহর হতা মতে গরন, আল্লাহর হুকুম মতে গরন। যে হামে আঁই দুনিয়ার মইধ্যে গরি, এই হামর মইধ্যে নবীর তরিকা আছে না ন আছে? ব্যবসা গইল্লেও নবীর তরিকা আছে, লেহাফরা গইল্লেও নবীর তরিকা আছে, ওরে যে হনো লাইনে অগ্রসর অইয়ুম, প্রত্যেক লাইনে নবীর তরিকা তো আছে। একজন আশেকে রসুলের সামনে সবসময় তাইবো যে আদর্শ হন? মুহাম্মাদুর রাসূলুল্লাহ। নবীর আদর্শরে সামনে রাহি জীবন হাডাইত ফাইল্লে সফল কাম। জানন আসল ন, আসল অইয়ে যে মানন। মানুষর জীবনর পরিবর্তন আইয়ে দে মানিবার দ্বারায়, জানিবার দ্বারায় ন। মানুষ উন্নতি গরিত ফারে দে মানিবার দ্বারায়, জানিবার দ্বারায় ন। উগ্গা মানুষ বউত কিছু জানে কিন্তু ন মানে। ইবা পরকালর লাইনেও উন্নতি গরিত ফাইত্তো ন, দুনিয়ার লাইনেও উন্নতি গরিত ফাইত্তো ন। একজন মানুষ ব্যবসা বাণিজ্য খুব জানে, কিন্তু ব্যবসা ন গরে। টিঁয়াগুন ফেলাই যে। এ ব্যবসার যেতিক্কিন পলিসি, যেতিক্কিন বুদ্ধি রাহিবো রাহক, যতক্ষণ ফইয্যন্ত ব্যবসা শুরু গইত্তো ন, হাম শুরু গইত্তো ন, এতক্ষণ ঘরত লাভ আইস্তো ন। একজন মানুষ চাষাবাদ খুব জানে, কেনে চাষ গইল্লে ধান বেশি আইবো, গন্ডায় ফাঁস হদ্দুর দিবো, বেয়াক্কিন নিয়ম কানুন জানা আছে, কিন্তু চাষ ন গরের, জমিন কিল ফেলাই যে, ঘরত ধান আইবো না? আইস্তো ন। তো দুনিয়ার লাইনেও দেখা যায় জানার সাথে মানা ন অইলে এই জানার দ্বারায় উপকার ন অয়। ধর্মীয় লাইনেও একজন মানুষ উন্নতির শিখরে ফোঁইছতো চাইলে জানার সাথে সাথে মানা শুরু গরন ফরিবো। জানিয়ারে মানিলে লাভ কি? হাদিস শরীফত আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, من عمل بما علم ورثه الله تعالى ما لم يعلم। যে ব্যক্তি যা জানে এই অনুসারে যদি আমল শুরু গরি দে, আল্লাহ পাকে ইবা গায়েবত্তুন এন জ্ঞান দান গরিবো যে যেগিন শিখিয়ারে অর্জন গরি ন ফাইত্তো। ইয়ান আল্লাহ প্রদত্ত নেয়ামত, জ্ঞান, শিক্ষা, ইলম, ইবা আল্লাহর নেয়ামত। আল্লাহ পাক রব্বুল আলামিন যে হনো লাইনে যে হনো কিয়ায় শিক্ষিত অইতো চাইলে অই ন ফারে, জাগা ফইয্যন্ত ফোঁছি ন ফারে। যেদুগ্গুন মানুষ ডাক্তারি ফরের, বেয়াক্কুন বড় ডাক্তার ন অয়। যেদুগ্গুন মাস্টারি ফরের, বেয়াক্কুন বড় মাস্টার ন অয়। যেদুগ্গুন ইঞ্জিনিয়ারিং ফরের, বেয়াক্কুন বড় ইঞ্জিনিয়ার ন অয়। টার্গেট লইয়েরে আগার, বউত কিয়া অর্ধেকত যাইয়েরে ঝরি যারগই। তদ্রূপ যেদুগ্গুন আলেম অইবার চেষ্টা গরে, বেয়াক্কুন আলেম অই ন ফারে। আল্লাহ পাক রব্বুল আলামিন মানুষ গন্তব্যে ফোঁছিবাল্লাই কিছু শর্ত রাইক্কে। প্রত্যেক সাইডে শর্ত ইন ফা গেলে গন্তব্যে ফোঁছিবো, আর নইলে ফোঁছিতো ন। তো একজন মানুষর সফলতার ব্যর্থতার মাপকাঠি কি? সফল হারে হইবো, ব্যর্থ হারে হইবো। এহন আঁরার যেহেতু মূল থির অইয়্যে যে দুনিয়া, এহতল্লা আঁরা সফলতার ব্যর্থতার মাপকাঠি বানাই যে দুনিয়ারে। উগ্গুয়া মানুষ যদি উগ্গুয়া মিল কারখানা ফ্যাক্টরি গরিত ফারে, এক্কান বড় বিল্ডিং গরিত ফারে, 10 তালা এক্কান বিল্ডিং গইল্লো, উগ্গুয়া মার্কেট গইল্লো, দুই চাইর 10 খানি জমিন কিনি ফেলাইল, বেক্কুনে হঅ দে ইবা অইয়্যে দে সার্থক। মানুষ্যা সফল কাম। কিন্তু যেইয়ানরে আঁই সফলতার চাবিকাঠি বানাই, ইয়ান কি আসলে সফলতার চাবিকাঠি না? দুনিয়ার বেক্কিন আঁই কিনিলাম, বেক্কিন গইল্লাম, বেক্কিন গরিবার ফরে ভোগ গরি ন ফারি হায়াত শেষ। দুনিয়ার জিনিস দুনিয়াত রই গেইয়্যে। বহু হাজারো মানুষ আছে, মার্কেট গরিয়েরে উদ্বোধন গরি ন ফারে, বিল্ডিং গরিয়েরে ঘরত ঢুকি ন ফারে, কারখানা গরিয়েরে উদ্বোধন গরি ন ফারে, ইয়ার আগে দুনিয়াত্তুন যনগই ফইজ্জে। একদিন সন্দ্বীপত্তুন আইর, এক জাগার মইধ্যে একজন এক্কান বিল্ডিং দেহার, হঅ দে বিল্ডিংগান চঅন। চাইলাম, এত সুন্দর গরি বানাইয়্যে যিয়ান চাইতে হন ফদিল গরি বানাইয়্যে। হত কোটি টিঁয়া খরচ গইজ্জে বুঝি হঅর ইয়ানত। তা হঅ দে কি দে, কি চাইতে হন দে? হঅ দে হুজুর, এই বিল্ডিংঅর মালিক বউত আশা গরি ঘরগান গইজ্জে। এবং ও তিলে তিলে নিজে তাই তাই হাম গরাইয়্যে। উদ্বোধন গরিবার টাইম দিয়্যে, ডেট ফেলাইয়্যে, বিশাল আয়োজন গরিবো, বেক্কিন ঠিকঠাক। কিন্তু যেদিন উদ্বোধন গরিবো, ঘরত ঢুকিবো, আগর দিন রাতিয়া স্ট্রোক গরি মানুষ মারা গেইয়্যে। এই তো দুনিয়া। ইয়ানর নামই তো দুনিয়া। کبھی سکھ ہے، کبھی دکھ ہے، کبھی ایسا، کبھی ویسا۔ کبھی سکھ ہے، کبھی دکھ ہے، کبھی ایسا، کبھی ویسا۔ یہی دنیا بدلتی ہے، اسی کا نام دنیا ہے۔ দুনিয়া এক সময়ত এরকম, এক সময়ত এরকম, কোনো সময় সুখ, কোনো সময় দুখ। کبھی آنکھ، کبھی آنکھوں میں پانی ہے، کبھی لب پر ہنسی ہے۔ یہی دنیا بدلتی ہے، اسی کا نام دنیا ہے۔ হনো সময় সুখ, হনো সময় দুখ, হনো সময় চোগুত ফানি, হনো সময় ঠোঁটত আঁসি। এইভাবে দুনিয়া বদলিতে থাইবো, ইয়ানর নামই দুনিয়া। দুনিয়ায় হনিকারে চিরস্থায়ী সুখ দিত ন ফারে। দুনিয়া চিরস্থায়ী সুখর জাগা ন, দুনিয়া চিরস্থায়ী দুঃখর জাগা ন। হনো সময় সুখ থাইবো, হনো সময় দুখ থাইবো, হনো সময় ফেরেশানি থাইবো, হনো সময় কেন খুশির ভাব আইবো। ইয়ান মানিয়েরে দুনিয়া চলন ফরিবো। চিরস্থায়ী সুখ আল্লায় বানাইয়্যে হন্ডে? জান্নাত। চিরস্থায়ী দুখ আল্লায় বানাইয়্যে হডে? জাহান্নাম। যে জাহান্নামত দুখ ছাড়া হনো সুখ নাই, যে জান্নাতর মইধ্যে সুখ ছাড়া হনো দুখ নাই। তো সমস্ত মানুষ বেক্কুন আশা গরে দে দুঃখর না খুশির, সুখর? দুখ চায় দে না সুখ চায় দে? সুখ চায়। দুখ চায় দে হনে কি আছে না? কিন্তু আল্লাহ বয়ান ফরমাদ্দে, وساءت سبيلا। জাহান্নাম অইলদে সবচেয়ে হষ্টর জাগা, সবচেয়ে নিকৃষ্ট জাগা। এ হতাল্লা জাহান্নামত যাইবাল্লা হনিকিয়া তৈয়ার নাই। আছে না? হঅদে জাহান্নামত যাইবাল্লা হন হন তৈয়ার আছে নাকি? আত তুলন চাই। আত তুলিবো না হনিকিয়া? তুলিতো ন। আরে আঁরা হত্তুন তৈয়ার থাইক্কুম? জাহান্নামত যাইবাল্লা তো কাফের বিধর্মীও তৈয়ার নাই। আছে না? হনো কাফেরও জাহান্নামত যাইবাল্লাই তৈয়ার নাই। হনো বিধর্মীর ফোয়াত্তে ফুছার লন। হনো বিধর্মীর ফোয়াত্তে ফুছার লন, তুই কি স্বর্গত যাবি না নরকত যাবি? কি হইবো দে? নরকত যাইয়ুম হনিকিয়া হইবো না? হনিকিয়া হইতো ন। এ হতাল্লা চাইয়ুন বউত জাগাত লেহা থাহে, যে মইধ্যে হনো বিধর্মী মারা গেইয়্যে, গাঁইজ্জি, ইঁতে উদ্দিন নেম প্লেট লাগাই দিয়্যে, স্বর্গীয়। কি লাগাইয়্যে যে? আঁরার ইন্দু উগ্গুয়া আছে, আঁরার বাড়ির ডাহত। এক বিধর্মী আছিল, নাম আছিল দে বাবুল দত্ত, মরি গেইয়্যে। তো ওর ইঁতে নেম প্লেট লাগাই দিয়্যে, স্বর্গীয় বাবুল দত্ত। স্বর্গীয় মানে বাবুল দত্ত স্বর্গীয়, স্বর্গীয় মানে জান্নাতি। স্বর্গীয় মানে কি? এ হতাল্লাই আঁরার ইসলাম ধর্ম যেন মওতর আগদি মানুষত্তে এক্কান প্রথা আছে, উগ্গুয়া মানুষ সকরাতত ফইল্লে, ইবারে যেত্তে দেহে দে আর উইট্টো ন ফান ফান লার, হঅদে এক্কানা উজুর ডাক। এক্কানা তওবা গরাই দঅক, কলমাও ফরাই দঅক। আছে না নিয়ম? ইবা তো আসলে নিয়ম ন। নিয়ম অইয়্যে যে গুনাহ যেত্তে বেশি, তওবা এত্তে বেশি। কেন বা, অসুখ অইলে ওষুধ হাইবো দে না? অসুখত্তুন ভালা অইলে কি ওষুধ হাইবো না? তইলে যে সমত গুনাহ গরের তওবা এই সমত না। এহন যে সমত আঁত্তে শক্তি আছে, এত্তে অহরহ গুনাহ গইত্তে রইলাম, যে সমত বিছনাত ফরি গেই, আর উডিবো ফান ফান ন লার। এহন হঅদে তওবা গরাই দে। ইবা কি তওবা না তব? ন বুঝন ফান লার। হারন হনো মতে আবার এক্কানা ভালা অই যাইদ্দে ফাইল নি, আগে যেরকম আছিল, এরকম। তই ইবা হইলে তওবা অইল? তওবা, তওবা হারে হয়? তওবা, তওবা অইবাল্লাই চাইরগান শর্ত আছে। চাইরগান শর্ত ফাআ গেলে তওবা অইবো, আর নইলে ইবা তওবা অইতো ন। উগ্গা মানুষ বিছনাত ফরিবার আগে শক্তি আছে, এই সমত তওবা। হাদিস শরীফর মইধ্যে আছে, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রত্যেক দিন 70 বার তওবা গইত্তেন। আরেক হাদিস শরীফত আছে, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রত্যেক দিন 100 বার তওবা গইত্তেন। আচ্ছা, আল্লাহর নবীর জীবনত আউয়াল আখের হনো গুনাহ আছে না? নাই। তইলে নবীজি তওবা কিল্লাই গরেদ্দে? শিখাইবাল্লাই। আঁরারে শিখাইবাল্লাই। তো নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, জোয়ান হালে গুনাহ বেশি অয়, জোয়ান হালে কি গরো? তওবা গরো। আল্লাহর আরেফ অলে বয়ান ফরমার, যৌবন কালে তওবা গরন, ইয়ান অইয়্যে নবী অলর অভ্যেস। তাঁই কি হয়? در جوانی توبه کردن شیوهٔ پیغمبری، در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. হে আল্লাহর বন্দা, জোয়ান হালে তওবা বেশি গরো, এ নবী অলর অভ্যেস। وقت پیری گرگ ظالم می‌شود پرهیزگار. অর্থাৎ বুড়ো হালে বাঘও তওবা গরে। বুড়ো হালে বাঘ উগ্গা বলে জঙ্গলর কোনা দি বই রইয়ে। হডে বই রইয়ে দে? হতা বুঝিতা লাইগবো না? বাঘ বই রইয়ে যে হন্ডে? জঙ্গলর কোনাত। ইয়েল উগ্গা ইন্দি যার। এহন ইয়েল দেইক্যে যে বাঘর লড়াচড়া নাই। ইয়েলে হদ্দে, কিরে, ফত্যেক দিন আঁরারে দিলে হামলা গরে, ফাল মারে, আজি একবারে বাঘ মশাই ন মাতি বই রইয়ে যে। তো ইয়েল যারগই, আবার হোনা চোগে বাঘর মিক্কেও যার, দেহেদ্দে ন লড়ের। তো ইয়েলে বাঘরে হদ্দে, ও মৌ, কি ব্যাপার, আজি আঁরে দেহদ্দে ফাল টাল ন মারদ্দে? তো বাঘে হদ্দে, না, আঁই যেন বনর পশু, তোরাও বনর পশু, তোরারে জুলুম গরন হারাম। এহন হারাম অইয়ে যে কিল্লাই? বুড়ো অই গিয়ে আর ফাল মারিত ন ফারের। ফাল মাইল্লে ধরিত ফাইত্তো ন, এতক্ষণে ইয়েল ধাইবো। তো এহন ইবা তওবা গরেদ্দে কি ফারিয়েরে না ন ফারিয়েরে? এরকম তওবা বিলাইয়েও গরে। বিলাই মাছর খুশবু ফাইয়ে। ঘরর বউ ইলিশ মাছ রাঁধিয়েরে গোসল গইত্তো যাইবার সমত চিন্তা গরেদ্দে বিলাই তো মাছর খুশবু ফাইলে ঘরত ঢুকিবো আই। তো বউ চালাক। মাছর ডেকচিও ছিক্কেরে তুলিয়ে যে। ছিক্কে চিনন না? এহন গুন তো ছিক্কে চিনতো ন। ছিক্কেরে তুলিয়ে যে। এহন বউ গিয়ে গোসল গইত্তো, বিলাই চারি কেঁদু খুশবু বোঁ বোঁ গরেদ্দে ঘরত ঢুকি আয়। গোডা ঘর তোয়াই চাই, হদ্দে কিরে, খুশবু ফার ডেকচি হডে গেল? খুশবু ফা যার, ডেকচি ফা ন যার। তোয়াই তোয়াই যাই তান ন ফার, মন দিল খারাপ গরি ঘরত্তুন বাইর যারগই। যাইবার সমত আতিক্কে উর মিক্কে নজর ফইজ্জে। দেহেদ্দে ডেকচি হন্ডে? ছিক্কেরত। হদ্দে না, মাছর জিনিস অনুমতি ছাড়া হঅন হারাম। ইয়া মাছর মাছ অনুমতি ছাড়া হঅন হারাম অইয়ে দে লগ ফায় না লগ ন ফায়? মানুষ বুড়ো অইলে তওবা গরে। দাড়ি চুল যেত্তে সাদা অই গিয়ে, এত্তে মসজিদ ধরে। এত্তে মসজিদ ধরে দে কিল্লাই, আর হনো উফায় নাই দে। এত্তে হনো মিক্কে জাগা নাই। নাতি অলে হদ্দে দাদা, দাদা। নাতি অলে কি হদ্দে? দাদা হদ্দে ন, দাদা হদ্দে। মানে আঁরা বড় অই উইট্যি, এহন যঅগই, জাগা ছাড়ি দঅ। এহন দাদায় চিন্তা গরেদ্দে যেত্তে আঁর নাতি অলে বাইর গরি দের, মাইয়্যাফোয়া বিয়া দিয়ে মাইয়্যাফোয়ার বউরত যাইয়ুমগই, মাইয়্যাফোয়ার উরত যাইয়ুমগই। এহন যেত্তে মাইয়্যাফোয়ার উরত যার, এডে নাতি আর হদু আছে, ইতারা হদ্দে নানা, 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 নানা হদ্দে ন, নানা হদ্দে। ইতারা হদ্দে দাদা, ওইতারা হদ্দে নানা। তো যাইবো হন্ডে, অত হবরর তলে, আর নইলে মসজিদ। এছাড়া হনো উফায় নাই তো। হারন বুড়ো অইলে হনো মিক্কে জাগা ন ফায়। আরা জীবন যেত্তে নামাজ ন ফরে, এহন বুড়ো অই গিয়ে। ঘরর মইধ্যে বই তালি বুড়িয়ে হদ্দে আরা জীবন যারগই বেক্কিন গইজ্জো, নামাজ কালাম ন ফরো। ঠেং এক্কান হবরত গেইয়ে, আইজ্জো মসজিদত যাইতো মনে ন হর। চার দোয়ানত বই তালি, চার দোয়ানর সদরও হয়। চার দোয়ানর সদর নিজে নামাজ ন ফরে। কিন্তু বুড়োরে হদ্দে, ও থামি যঅঙ্গনে মসজিদত। ফঁতর মইধ্যে নাতি অলে দেহিলে নাতি অলে হদ্দে, ও দাদা, নামাজ শুরু অই গিয়ে, যঅ না। হন না, হক্কে যাইবো? ঘরত গেলেও ঠেলের, রাস্তাত গেলেও ঠেলের, চার দোয়ানত বইলে দূর হদ্দে কেনে মসজিদত যাইগি। উফায় নাই। বুড়ো হালে মানুষ মসজিদ ধরে, বউত সমত ফারিয়েরে ধরে, বউত সমত ন ফাইত্তে ধরে। আবার বউত সমত আল্লার ডর এক্কানা ন আইয়ে কি? দাড়ি চুল সাদা অইয়ে, মইজ্জুম ফোয়ান লার। ডরে কেন ন আইয়্যে না? অত এই হারনে মসজিদর মিক্কা অগ্রসর অর। কিন্তু জোয়ান হালে এত উঁচল নিচল সমান লার। হাদিসর মইধ্যে আছে, الشباب شعبة من الجنون। যৌবনকাল ইয়ান ফঅলাইর এক্কান অংশ। জোয়ান হালে মানুষ তো উঁশ ন থায়। ইতে কি ইডার ইতেও হইত ন ফারে। যার হারনে নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুবক অকলরে কন্ট্রোল গরিবাল্লাই কিছু হাদিস হইয়ে। এ যুবক অকলর যৌবনর বহু দাম। এক যুবকর যৌবনর দাম হত? হায় হায়। নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, ও আঁর যুবক উম্মত অল, তুঁই যদি জোয়ান হাল্লান ঠিক মতো হাডাইত ফারো, আল্লার হুকুমরে সামনে রাহি জীবন্নান হাডাইত ফারো, যৌবন হাল্লান অতিবাহিত গরিত ফারো, তোঁয়ারার মতো যুবকল্লাই আল্লায় আল্লার আরশর নিচে ছায়ার ব্যবস্থা গরি দিছে। এত্তুন বড় সৌভাগ্য আর কি অইত ফারে? আল্লার আরশর নিচে ছায়ার ব্যবস্থা, সুবহানাল্লাহ। তো যা হোক, যেন হতা হইতাম চাইলাম, তো জোয়ান হালে তোবা না বুড়ো হালে? ন মাতে। জোয়ান হালো লাইবো, বুড়ো হালো লাইবো, বাকি জোয়ান হালে বেশি লাইবো। জোয়ান হালে। এহন আঁরার যিবা প্রথা, বিছনাত ফরন ফইয্যন্ত তওবা ন গরে। বিছনাত ফইল্লে তওবা। আচ্ছা, আঁই বিছনাত ফইজ্জুম দে হনো আশা আছে না? হুন্ডা লই রাস্তাত বাইর অইদ্দে ফিরি আইবার তো আশা নাই। আর যুবক ভাই অল তো হুন্ডা ফাইলে মনে চাদ্দে বিমান চালার। আজি এই ফইয্যন্ত গাড়ির সামনে বহুতবার ফইজ্জে এইল্লে। ইতে বাইং মাছর মতো যে এনে এনে শুরু গরে সাম্মদি। ডর লাগে দে কি নিজে এক্সিডেন্ট অইবো না আঁরারে এক্সিডেন্ট গরিবো। ন বুঝে, ঠঅর ন ফায়। এতল্লা মোটর সাইকেলর নাম দিয়ে দে তারা মরণ সাইকেল। উঁশ রাহি চলন ফরিবো। তো এই যে এক নবমুসলিম, নতুন মুসলমান, ও হদ্দে হুজুর, এই অনরার মুসলমানর মইধ্যে যে এক্কান প্রথা আছে, হনো মানুষ বিছনাত ফইল্লে তারফরে ইবার তওবা গরিবাল্লাই উজুর ডাহে। হদ্দে আঁরার ধর্মর মইধ্যেও ইয়ান আছে। আঁরার যেত্তে হনো মানুষ বিছনাত ফরি যাগই, মওতর লক্ষণ দেহা যায়, হদ্দে এই সমত আঁরার উজুর উগ্গো ডাহে, বন। বনাইয়ারে ঠাকুর উগ্গো ডাহে। ডাহানর ফরেদি এই ঠাকুর আইয়ারে হদ্দে আঁরারে কিছু মন্ত্র ফরাই দে। এই মওতর আগেদি মন্ত্র যিবা ফরায়, কি হইতো আগে ইয়ান ন বুইজতাম। কিন্তু এহন মুসলমান অইবার ফরে বুঝিদ্দি, মন্ত্র যিবা ফরায়, ইবা অইয়ে অনরার কলমা। মন্ত্র ফরাই দে ইবা কি? বনাইয়া আইয়ারে তারা ফরাই দে কি? লাইলাং, ইলালাং, মামারাং, রসুলাং, রং, রং, ভড়াং, ভড়াং, আব্দুল্লাং, কাবাঠা, মামারাং, মানং, তমানং, নমানং, তনরক জাতং। ইবা ফরাই দে। ইয়ান মূলত হইয়ে দে কি? খেয়াল গইল্লে নিজে বুঝিবেন। তো ফইল্লে হদ্দে কি, লা ইলাং ইলালাং। লা ইলাহা ইল্লাল্লাহ। এরফরে হদ্দে মামাডাং রসুলাং, মানে মুহাম্মদ রসুলুল্লাহ। আঁরার কলমা ন? ইয়ার ফরে ঢং ঢং, বড়ং বড়ং, ইয়ান হইয়ে যে কিল্লাই, আগরগিন ফরগিন মাইনষে ন বুঝিবাল্লাই। ইয়ার ফরে কি হর? আব্দুল্লাং কা বেটাং মামাডাং। আব্দুল্লাহর ফোয়া মুহাম্মদ। ইবা হন আব্দুল্লাহ? আঁরার গেরামর আব্দুল্লাহ না? নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বাবা। আব্দুল্লাহর ফোয়া মুহাম্মদ মানি আঁরার নবীজির বাফর নাম কি? ন মাতে। আব্দুল্লাহ। ইয়াদ রাখিবেন। ইয়ার ফরে কি হয়? আব্দুল্লাহর ফোয়া মুহাম্মদ। তারফরে কি হর? মানং তো মানং। মানং তো মানং। মানিলি তো মানিলি। আব্দুল্লাহর ফোয়া মুহাম্মদরে মানিলি তো মানিলা। ন মানং তো নরক জাতং। ন মানিলে নরকত যাবি। ন মানিলে হড়ে যাবি? নরকত যাবি। নরক মানি জাহান্নাম। তইলে ইতারা হদ্দে আব্দুল্লাহর ফোয়া মুহাম্মদরে ন মানি দুনিয়াত্তুন গেলে নরক ছাড়া, জাহান্নাম ছাড়া হনো উপায় নাই। তইলে বিধর্মীয় জাহান্নামত যাইবাল্লাই তৈয়ার নাই, অনে দা জাহান্নামত যাইবাল্লাই তৈয়ার অইতাম কিল্লাই? আল্লায় তো আঁরারে জাহান্নামল্লাই ন বানায়। বানাইয়ে না? ন বানায়। আল্লাত্তে যদি আঁরারে জাহান্নামত দঅন উদ্দেশ্য অইতো, আল্লায় আঁরারে মুসলমানর ঘরত জন্ম কিল্লাই দিয়ে দে? আল্লারে কি হইলাম না যে আল্লাহ মুসলমান বানো? আল্লারে হঅন ছাড়া যে আল্লায় মুসলমানর ঘরত জন্ম দিয়ে, ইয়েনই এক নম্বর আঁরার প্রমাণ, ইনশাআল্লাহ আঁরা বেক্কুন জান্নাতত যাইয়ুম। রাজি আছন না? এনে না রাস্তাত উডন ফরিবো? হন না। মানুষ উগ্গো যাইবো যে ঢাহা। যাইবো দে হন্ডে? টিকেটও হাইট্টে ঢাহার। কিন্তু উডি বই রইয়ে দে কক্সবাজারর গাড়িত। ও দাদা, ঢাহার টিকেট হাইট্টে। নিয়ত যাইবো যে ঢাকা, উডি বই যে হন্ডে, কক্সবাজারর গাড়িত। এহন যেদ্দুগুন লই দেহর বেক্কুনে খালি ফোন গরি হঅর দে কেনে, ঢাকা যাইর দোয়া গইজ্জন, ঢাকা যাইর দোয়া গইজ্জন, খালি দোয়া চার দে। এহন বেক্কুনে খুব দোয়া গরে, দিল খুলি দোয়া গরে, আল্লাহ তোঁয়ারা সহজে ঢাকা ফোঁছাই দঅক, আরামর সাথে নিরাপদে ঢাকা ফোঁছাই দঅক। গাড়ি স্টার্ট দি, ইবা দোয়া চার, বেক্কুনে উরুস্তুল দোয়া গরে ঢাকা ফোঁছাইবার লাই। গাড়ি যত স্লো চলিবো, ঢাকা ফোঁছিবো না কক্সবাজার ফোঁছিবো দে? ঘটনা কি? ঢাকা যাইবার নিয়ত আছে, টিকিটও ঢাকার, কিন্তু গাড়িগান হন্ডিয়ার? নমান। ও ভাই বন্ধু অল, কলমা ফইজ্জি, টিকিট হাইট্টি, উদ্দেশ্য অইলদে জান্নাত। কিন্তু গাড়ি বইয়ন ফরিবো যে মুহাম্মদুর রসুলুল্লাহর গানত, কিন্তু উডি বইস্যে দে ইহুদ আর খ্রিস্টানর গানত। টিকিট হাডিলেও কি অইবো? গন্তব্য ঠিক গইল্লেও, নিয়ত গইল্লেও কি অইবো? টিকিটও লাইবো, গন্তব্য ঠিক গরন ফরিবো, গাড়ি অদর গানত উডন ফরিবো। তারফরে ফোঁইছ্যুম যে। আর নইলে দুনিয়ার বেক্কুনে দোয়া চাইলে, হুজুর এক্কানা দোয়া গইজ্জন, আল্লাহ যেন জান্নাতত ফোঁছাই দে। দোয়া যত বেশি চলিবো, এত হইক্কে চাইয়ুম যে। কিয়া, গাড়ি হন্নানত উঠি চঅন ফরিবো। যুবক ভাই বন্ধু অল, আঁরা নবীর আশেক, এশকে রসুল বেক্কুনত্তে আছে, কিন্তু আঁর এই এশকে রসুল, নবীর ভালোবাসা, ভালোবাসার স্থান কি মুখ না অন্তর? ন বুঝন? ভালোবাসা মুখত দে না অন্তরত দে? অন্তরত। এহন আঁর অন্তরত ভালোবাসা ন রাহিয়েরে মুখে যদি আঁই নবীরে ভালোবাসি, ভালোবাসি 100 বারও হই, হাম অইবো না? আর অন্তরত ভালোবাসা পরিপূর্ণ আছে, মুখে একবারও ন হই, হাম অইবো না ন অইবো? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে বুঝাইয়ে, আইজকে আঁরা নবীর উম্মত ঠিক, কিন্তু নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনীত্তুন সামান্য কিছু আঁরা ন জানি। জিদ্দা ভার্সিটির অধ্যাপক ডক্টর মুহাম্মদ আরিফি মদ্দাজিল্লুহুল আলী এক ঘটনা কি লেইক্কে, তান জীবনর ঘটনা। এই ঘটনা লই সম্পূর্ণ সম্পর্ক অইয়ে যে যুবক অলর লই। এত যুবক ভাই লক্ষ্য গরি হতা হই, খিয়াল গইজ্জন। বর্তমান ঢাকা ভার্সিটির অধ্যাপক প্রফেসর ডক্টর মুহাম্মদ আরিফি, তাঁই এন্ডের প্রফেসর। ও তাঁই একদিন ক্লাসত গেলাম, বিএর ক্লাসত। হন ক্লাস? 40 জন ছাত্র, বেক্কুন আরবি। তো এই দিন আঁর একটু উদ্দেশ্য অইয়ে যে সিরত লই কিছু আলোচনা গইজ্জুম। তো আঁই হঠাৎ গরি যুবক অলত্তে, ছাত্র অলত্তে প্রশ্ন গরি দি, আচ্ছা বলো তো, আঁরার নবীর স্ত্রী হতজন এবং ইতারার নাম কি? ওদে বেক্কুন বই রই। হনিক্কা ন থিয়ার, হনো উত্তর নাই। একটু ফরে উগ্গা ফোয়া থিয়াইয়ে। হদ্দে, স্যার, আমি বলবো। বলো। হদ্দে, খদিজা। মাশাআল্লাহ, ঠিক আছে। একজন ফাইলাম। তারপর আঁরার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক স্ত্রীর নাম কি? খদিজা রাদিয়াল্লাহু তাআলা আনহা। তারপর বলো। আর ন ফারের, বই গিয়ে। একটু পরে ফোয়া আরুগ্গা থিয়াইয়ে। হদ্দে, স্যার, আমি বলবো। বলো। আয়েশা। ঠিক আছে, দুইটা পাইলাম। তারপর? আঁরার নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আরেক স্ত্রীর নাম আয়েশা রাদিয়াল্লাহু তাআলা আনহা। তারপর বলো। হদ্দে আর হনো ফোয়া ন থিয়ার, ইতেও বই গিয়ে। এহন তারারে হিঁডদি কিছু হতা হইলাম যে তোঁয়ারা আরবি ফোয়া, মুসলমান, নবীজির দেশর ফোয়া, নবীজির জীবনীর লই তোঁয়ারার লই হনো সম্পর্ক নাই, নবীজির স্ত্রী হজন তোঁয়ারা হইত ন ফারর, কিরকম মুসলমান? ওই কিছু যেত্তে হিঁডদি হতা হইলাম, সাদি ফোয়া উগ্গা থিয়াইয়ে। হদ্দে, স্যার, আমি বলবো। বলো। হদ্দে, ফাতেমা। নাউজুবিল্লাহ। ফাতেমা কি নবীর স্ত্রীর নাম না নবীর মাইয়ার নাম? মুসলমানর ফোয়া হদ্দে নবীর স্ত্রীর নাম ফাতেমা। আরে হইলাম যে, তুমি কি বলতেছো এগুলি? নবীর স্ত্রীর নাম কি ফাতেমা? ফরে ফোয়া ইবা লজ্জায় বই গিয়ে। আর হনিক্কা ন থিয়ার। আবার কিছু হতা হইলাম, সাদি ফোয়া আরুগ্গা থিয়াইয়ে। হদ্দে, স্যার, আমি বলবো। বলো। হদ্দে, আমেনা। নাউজুবিল্লাহ। আমেনা হার নাম? নবীর স্ত্রীর নাম না মার নাম? দুঃখর বিষয়, আফসোসর হতা, মুসলমানর সন্তান, মুসলমান, আরবি ফোয়া, নবীর স্ত্রী, নবীর মাইয়া, নবীর মার মধ্যে হনো পার্থক্য গরিত ন ফারের। ইতারার হতা বাদ দন না, আঁরা যদি আঁরারেও প্রশ্ন গরি, আঁরার যারা যহন স্কুল কলেজ ভার্সিটিত লেখাপড়া গরে, এরকম হনো ভাইঅলে যদি প্রশ্ন গরা যায়, আঁরার নবীর স্ত্রী হজন, আঁরার নবীর মাইয়া হজন, আঁরার নবীর পুত্র সন্তান হজন, আঁরার মইধ্যেও হজনে হইত ফারিবো। হত বড় আফসোসর হতা। অথচ এহন যদি প্রশ্ন গরে, দুনিয়ার বেক্কিনে হইত ফারিবো। তো ডক্টর মোহাম্মদ আরেফী এর ফরে বয়ান ফরমাদ্দে, হদ্দে যেঁত্তে তারা কিচ্ছু ন ফারের, এহন এক প্রসঙ্গ ফাল্টাই ফেলাইলাম। প্রসঙ্গ ফাল্টাই প্রশ্ন গইল্লাম যে, আচ্ছা, তোঁয়ারা হঅ চাই আর্জেন্টিনার খেলোয়াড় অলর নাম কি? হদ্দে আশ্চর্য হতা, ফোয়া বেক্কুন থিয়াই গিয়ে। أنا أقول، أنا أقول، أنا أقول, স্যার আমি বলবো, স্যার আমি বলবো, স্যার আমি বলবো। বেক্কুন থিয়াই গিয়ে। আবার হোয়া শুরু গইজ্জে, একজন, দুইজন, তিন, চাইর, ফাঁচ, ছয়, সাত, আট, নয়, 10, 11, 12, 13, 14, 15 জন ফইয্যন্ত হই ফেলি। নিয়াস ন ফেলার আর। ফরদি হইলাম যে, আঁই যেদ্দুর জানি, খেলোয়াড়র টিমর মইধ্যে 11 জন তাহে যায় না, তুঁই 15 জন হত্তুন হইলে? হদ্দে স্যার, দুই চাইরজন যে স্পেয়ার আছে, উন সহ হই ফেলাইলাম দে। চিন্তা গরি চঅন। আঁরা মুসলমানর সন্তান, আশেকে রসুল, নবীর উম্মত। আর্জেন্টিনার খেলোয়াড়র নাম মুখস্থ হইত ফারি, ব্রাজিলর খেলোয়াড়র নাম মুখস্থ হইত ফারি, 10, 15, 20, 30 জন নায়ক নায়িকার গায়িকার নাম ফুছল্লানি এক্কুনি এসে হইত ফাইজ্জুম, কিন্তু নবীজির জীবনী সম্পর্কে 10 মিনিট হতা হইতো হইলে হজন মুসলমান ফাইজ্জুম হন তো? নিজরে নিজে প্রশ্ন গরি চাই, নবীর হন তবকার উম্মত আঁই? নবীজির আদর্শর লয় আঁরার সম্পর্ক হদ্দুর? ডক্টর আকবর এলাহাবাদী মুসলমান যুবকরে লক্ষ্য গরি কি হর? تم شوق سے کالج میں پڑھو، پارک میں جھولو۔ ارے تم شوق سے کالج میں پڑھو، پارک میں جھولو، اللہ رسول اپنی حقیقت کو نہ بھولو۔ যে হে মুসলমান যুবক অল, তুঁই শুধু যুবক ন, তুঁই যুবক শব্দর আগে আরুগ্গা শব্দ আছে, তুঁই মুসলমান যুবক। তুঁই মুসলমান যুবক, তুঁই কলেজত ফরিবা ফরো, ভার্সিটি ফরিবা ফরো, স্কুলত ফরিবা ফরো, পার্কত ঘুরিবা ঘুরো, বাতাসত উড়িবা উড়ো, কিন্তু এক্কান হতা ইয়াদ রাখিবে, اللہ رسول اپنی حقیقت کو نہ بھولو۔ আল্লাহ, রসুল এবং তুঁই হন, তোঁয়ারে তুঁই ন ভুইল্লো। তোঁয়ারে তুঁই ন ভুইল্লো। আঁরা প্রত্যেক দিন নামাজর মইধ্যে আল্লাহরে কি হইর দে? আল্লাহরে আঁরা প্রত্যেক দিন সম্বোধন গরি কি হইর? اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. হই না ন হই? হবার? আল্লাহরে হবার হই দে? ন মাতে। কি ফাঁচবার? নামাজ কি ফাঁচ রাকাত না? নামাজ হ রাকাত? আঁরাত্তু হ রাকাত ফরন ফরে দৈনিক নামাজ? মনে হয় দুজন হঅনত্তু ন হঅন ভালা, হইয়েরে ভুল হইলে ইয়াত্তু ন হয়, ন মাতা হঅন ভালা। কারণ মানুষ উগ্গা বাইল্লে হইয়ে দুঃখত ফইজ্জে। হুজুরে দঅত দিবার লাগি গেইয়ে। এক বুজুর্গ দঅত দিবার লাগি গেইয়ে, হদ্দে হুজুর, আঁর মনর বউত বড় আশা। কেন দুয়ো ডাইল ভাত খাইতেন, আঁর মনর আশান ফুরাইতো। হুজুরে হদ্দে, তুঁই নামাজ ফরো নি? হঅ, আঁই বেনামাজির ঘরত হানা ন হাই। এহন মানুষ ইবা চিন্তা গরেদ্দে, নামাজ ন ফরি হইলে হুজুর যাইতো ন, আর ফরি হইলে মিছা হতা হইবো। ন ফরি হইলে হুজুর যাইতো ন, আর ফরি হইলে মিছা হতা হইবো। এহন কি হইবো? তে ইবা এক্কান চালাকি গরি উত্তর দিয়ে, হুজুরে হঅ তুঁই নামাজ ফরো নি হঅ, ইবা হদ্দে হুজুর, মুসলমান কি নামাজ ন ফরি হারে না? উত্তর দিয়ে দে কি, মুসলমান কি নামাজ ন ফরি হারে না? তো হুজুরও সাদাসিধা মানুষ, বিশ্বাস গইজ্জে। দঅত লইয়ে তারিখ অনুসারে হানা হাইবার লাই আইস্যে। কিন্তু হুজুরে ইবার চেয়ারার মিক্কে চাইলে সন্দেহ লার। হারন নামাজির চেয়ারাত্তু বেনামাজির চেয়ারা বেশ কম আছে। উগ্গা নামাজ যদি নামাজ কালাম ফরে, উগ্গা মানুষ নামাজ কালাম ফরিলে, ইবা একবারে হালা অইলো, নামাজি মানুষর চেয়ারার মইধ্যে যে এক্কান নূর তাহে, বেনামাজির চেয়ারার মইধ্যে ইয়ান ন তাহে। মানে খেয়াল গরি চাইয়ন। বেনামাজি মানুষ যত সুন্দর অইবো অক, চেয়ারা ইয়ান ফ্যাকাশে মিক্কে লাইবো। নামাজি মানুষ হালা অইলো, ও চেয়ারার মইধ্যে আল্লাহ উগ্গা আকর্ষণ দিবো, উগ্গা নূর দিবো। যেন বেফর্দা মাইয়াফোয়ার মতো। ফর্দানশীন মাইয়াফোয়া যেগুন ফর্দা মতো চলে, এগুন হালা অইলো, উন চেয়ারার মইধ্যে এক্কান কি আছে? মোলায়েমতা আছে। আর বেফর্দা যেগুন চলে, উইবা যত সুন্দর অইবো অক, এ 32 আইটেমর প্রসাধনী মাখিলেও চেয়ারার মইধ্যে নূরর আলো ইয়ান দেইখতান ন। নামাজি আর বেনামাজির চেয়ারা বেশ, হাদিসর মইধ্যে আছে। এহন উজুর তো হালি সন্দ লার। চেয়ারা এনকে নামাজির মতো ন লার। উজুরে আবার হদ্দে, ইয়া, তোঁয়ার ঘরত তো আইস্যি ঠিক আছে, বাকি তুঁই আঁসা আঁসা হঅ নামাজ ফরো নি? এহন ইতে হত্তুন হইবো, ইতে জীবনত নামাজ ফরন দূরর হতা, ফছিম মিক্কা আছার ন হায়। তা আছার হাইবার সময় উল্টো অইন্য মিক্কা ফরে, তাও ফছিম মিক্কা ন ফরে। এহন আবার যেঁত্তে হইয়্যে, উজুর, তুঁই নামাজ ফরো নি হঅ? হদ্দে, উজুর, আঁই মুসলমান ন না। উত্তর দে দেখি। ওদিন হইল দেখি, মুসলমান কি নামাজ ন ফরি ফারে না? আজিয়া হদ্দে, উজুর, আঁই মুসলমান ন না। উজুরও সাদাসিদে বিশ্বাস গরের ন গরের, গরের ন গরের, সন্দ লার। তো উজুরত্তে সন্দ যাইবাল্লাই হদ্দে, আচ্ছা, তুঁই যেঁত্তে নামাজ ফরো, তইলে হঅ চাই ফজরর নামাজ হ রাহাত? এহন তো বাজি গেইয়্যে। এহন বউয়ে কিন্তু ফদ্দার ভিতর তাই ইন ফুনের। বউ চিন্তা গরের দে, ইবা তো আজি হইত ফাইত্তো ন। তো বউয়ে কি গইজ্জে, ফদ্দান এক্কানা গরি সরাই, আতরে এন এন গরের। তো এন এন দুইবার গইজ্জে যে, ইতে মনে গইজ্জে 4 দুগুণে 8 হইয়্যে। হদ্দে, উজুর, 8 রাহাত। ওইতে আবার আতরে এন গরের। ইতে বুইজ্জে আর 4 রাহাত বাড়াইতো হইয়্যে বুলি। হদ্দে, না উজুর, ভুল অইয়্যে, 12 রাহাত। হদ্দে, কি? নামাজ 12 রাহাত না? হদ্দে, না উজুর, আসলে ভুল অই গেইয়্যে গই, নামাজ 16 রাহাত। হ রাহাত? 16 রাহাত। উজুরে হদ্দে, বাঁদর, তুই আস্তা বেনামাজি না, হাইতাম ন হানা। উজুরে দূরত গোস্সা গরি আর বাইরে গেইয়্যে গই। এলা বউয়ে হদ্দে, ই হাম গইল্লে দে না। এতিন হষ্ট গরি উজুর ঘর ফইজ্জন্ত আইল্লাম। এই ঘরর দুয়ারত্তুন উজুর হানা ন হাই গেইল গই, এহন ফরিণতি কি অইয়্যে হঅ? তোঁয়ারে আঁই বারবার আত দেহাই দে, 4 রাহাত হঅ, 4 রাহাত হঅ, 4 রাহাত হঅ। তুঁই হালি 4 রাহাত গরি বাড়াই থাকি রইয়্যো। হদ্দে, ওরে তুই হনো ফঅল অইয়্যস নি? উজুরে ফইলা 8 রাহাত হই দে উজুর খুশি ন অয়। আরো 4 রাহাত বাড়াইলাম, তও উজুর খুশি ন অর। আরো 4 রাহাত বাড়াই হইলাম, তও উজুর গোস্সা, খুশি ন অইল। আঁই 4 রাহাত হইলে, আঁরে বাইজ্জা রাইত্তো লাড়ি দিয়েরে। ইয়ান কি নামাজির আলামত না বেনামাজির আলামত? এ হতাল্লাই কেন হদ্দে, হঅনত্তুন ন হঅন ভালা হঅন আল্লাহ। নামাজ দৈনিক হ রাহাত ফরি দে আঁরা? একবারে হমপক্ষে 32 রাহাত তো ফরি। হমপক্ষে ফরন ফরিবো যে বাধ্যতামূলক। হ রাহাত? 17 রাহাত কি? ফরজ। 3 রাহাত বিতির, 20 রাহাত। 12 রাহাত সুন্নতে মুআক্কাদা। তো হত অইয়্যে? 32 রাহাত। তো 32 রাহাত ফরিদ্দি, 32 রাহাতর মধ্যে 32 বার আল্লাহরে হইলাম যে কি, ইহদিনাস সিরাতাল মুস্তাকিম। ও আল্লাহ, আঁরে সিরাতে মুস্তাকিম দেহঅ। সিরাতে মুস্তাকিম মানে সোজা, সহজ, সরল পথ। ও আল্লাহ, সোজা, সহজ, সরল পথে আঁরে পরিচালিত গরন। সোজা, সহজ, সরল পথ হন্নু? ইয়ত্তুন ইসলামিয়া বাজার? হন্নু ইবে? সিরাতাল্লাযীনা আনআমতা আলাইহিম। ও আল্লাহ, ওই সহজ সরল পথে আঁরে পরিচালিত গরো, যেই পথে যারা চইল্যে, ইতারারে তুঁই ফুরস্কার দান গইজ্জো। এলা আল্লায় ফুরস্কার হারে দিয়ে? আরেক আয়াতর মধ্যে আছে, আল্লাযীনা আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, যে সমস্ত মানুষ অলরে আঁই সিরাতে মুস্তাকিম দান গইজ্জিলাম, আঁর পক্ষত্তুন আঁই নেয়ামত দান গইজ্জি, ফুরস্কার দি, এই সমস্ত মানুষ অইলদে চাইর দল। 1 নম্বর অইলদে নবী অল, 2 নম্বর সিদ্দিক অল, 3 নম্বর শহীদ অল, 4 নম্বর নেককার বন্দা অল। আল্লাহরে হদ্দে, আল্লাহ, এই চাইর দল যে পথে চইল্যে, আঁরে এক্কানা এই পথে চালাও। নবী, সিদ্দিক, অলি, বুজুর্গ যে পথে চইল্যে, আঁরে এই পথে চলিবার তৌফিক দান গরো। এন হই না ন হই? আচ্ছা, ইয়ানর সাথে সাথে আল্লাহরে কি হদ্দে, আল্লাহ, সঠিক পথে চালাইবেন তো চালাইবেন, এক্কানা মাঝে পথে আবার উল্টো পথে ন নইন্যন। মাঝে মাঝে উল্টো পথে, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ্দাল্লিন। ইয়া আল্লাহ, মগদুব আলাইহিমর রাস্তাত্তুন আঁরে বাঁচন, দল্লিনর রাস্তাত্তুন আঁরে বাঁচন। তফসিরর মধ্যে লেহেদ্দে, মগদুব আলাইহিম অর্থ ইহুদি আর দল্লিন অর্থ খ্রিস্টান। তইলে প্রত্যেক দিন আল্লাহরে হদ্দে, আল্লাহ, ইহুদ খ্রিস্টানর রাস্তাত্তুন আঁরে বাঁচাই রাখন। হই না ন হইর? এহন এক্কানা চিন্তা গরি চাই, প্রত্যেক দিন আল্লাহরে ডেইলি 32 বার হদ্দে, আল্লাহ, ইহুদ খ্রিস্টানর রাস্তাত্তুন বাঁচো, কিন্তু প্রতি হাজে হামে অনুসরণ গরিদ্দে হারে? ইতারারে। আঁর মাথার মিক্কে চাইলে ইহুদ খ্রিস্টানর তরিকা, মুখর মিক্কে চাইলে ইহুদ খ্রিস্টানর পদ্ধতি, বিয়া শাদির মিক্কে চাইলে ইহুদ খ্রিস্টানর তরিকা, ব্যবসা বাণিজ্যর দিকে চাইলে ইহুদ খ্রিস্টানর পদ্ধতি, পোশাক আশাকর মিক্কে চাইলে ইহুদ খ্রিস্টানর পদ্ধতি। ও ভাই বন্ধু অল, অনুসরণ গরির হারে? হইলাম কি, যাইর হইক্কে, চাইর হইক্কে, উচুট ন হাইয়ুম না? আল্লাহর আরেফে বয়ান ফরমাদ্দে, তুঁই যাইতা লাইগ্যো তো হবরর মিক্কে, চাইর অইয়্যো যে দুনিয়ার মিক্কে, উচুট হাইবে। نظر سوی دنیا، قدم سوی مرقد، نظر سوی دنیا، قدم سوی مرقد، نظر سوی دنیا، کدھر جا رہا ہے، کدھر دیکھ رہا ہے۔ ও আল্লাহর বন্দা, যর হইক্কে, চর হইক্কে, যেক্কে যর ইক্কে চাই চাই আঁডো না, নইলে তো উচুট হাইবে। মানুষর জীবনর ধারা দুয়ো। উগ্গুয়া অইয়্যে যে আঁর মনে যা হয় এন গরি চইল্লুম। আর উগ্গুয়া অইয়্যে যে না, আঁর আল্লায় যেন হইয়্যে এন গরি চইল্লুম। জান্নাতত যাইতাম চার না জাহান্নামত যাইতাম চার? হতা ইয়াদ আছে না? হতার শুরু ইয়াদ আছে না? ইয়াদ আছে, মাশাআল্লাহ। তো জান্নাতত যাইবাল্লাই হাম কিছু লাইবো, জাহান্নামত যাইবাল্লাই হাম কিছু লাইবো। এহন জান্নাতত যাইবার হাম কি, জাহান্নামত যাইবার হাম কি? সোজা হতায় আল্লায় ফাশাফাশি দুয়ো আয়াতর মইধ্যে সংক্ষিপ্তে গোডা হতা হই ফেলাইয়্যে। আল্লাহ বয়ান ফরমাদ্দে, অ বন্দা, তোর থাকি জান্নাতত যাইতো মনে হর না জাহান্নামত যাইতো মনে হর? যদি জাহান্নামত হনিক্কাত্তে যাইতো মনে হয়, ইয়ো দুইয়ান হাম গরো। আর যদি হনিক্কাত্তে জান্নাতত যাইতো মনে হয়, ইয়ো হাম দুইয়ান গরো। জান্নাতত যাইতো মনে হইলে হাম হউয়ান? মনোযোগ নাই। হতা হইদ্দে আঁই, ইক্কে চাইলে কি অইবো? মনোযোগ আছে না? ওয়াজ ফুইনতে লাইগ্যোন দে হার? হার? আঁর হইদ্দে ন। কি দাদার ওয়াজ না নাতির ওয়াজ? ওয়াজ হার গান হুনিবেন যে, দাদার গান না নাতির গান? ইয়ান ঠঅর ন ফার। দাদায় বলে হামিশা ওয়াজ ফুনে। এহন ওয়াজত গেলে এডে আইবার সময় দুইয়ান দুইয়ান জিলাপি দে। এহন তো প্যাকেট দে দেহন আল্লাহর। এহন দাদাত্তে নাতির মহব্বত বেশি। তো দাদায় এক্কান জিলাপি হাইলো, আরেক্কান জিলাপি ফত্তেক দিন নাতিল্লাই লইয়্যে। এহন নাতি চিন্তা গরেদ্দে, আঁর দাদা তো হামিশা হায়। এহন আঁই দাদার লগে গেলে দাদা যেন দুইয়ান ফায়, আঁইও দুইয়ান ফাইয়ুম। এহন দুইয়ান ফাইলে এক্কান দাদা হাই ফেলায়। এহন একদিন দাদা যেত্তে ওয়াজত যার, নাতিয়ে হদ্দে, দাদা আঁইও যাইয়ুম। দাদা হদ্দে, অ নাতি, তুই যনর দরহার নাই, এনে বউত দূরর ফথ, হাল ফার অই যন ফরে। তুই ন যাইস, হষ্ট অইবো। হদ্দে, না দাদা, আঁই যাইয়ুম। হারন নাতির উদ্দেশ্য কি? জিলাপি। ফত্তিন ফাদে এক্কান, আজি দুইয়ান ফাইবো। এহন হামোহাই নাতিয়ে যেত্তে ন মানের, নাতিরে দলইয়েরে গেইয়্যে। এহন যাইবার সময় যন ফরেদ্দে হাল ফার অই। এহন হালর মইধ্যে ফানি। ফানি এক্কানা বেশি আছিল। কিন্তু দাদাও হাল ফার অইয়্যে, নাতিও হাল ফার অইয়্যে। হনিক্কার লুঙ্গি ন ভিজে। কেরামত জাহের অদ্দে এরি। এহন ভিজদু কিল্লাই, যেত নামের এত হঅরর মিক্কে উডের। তে ভিজনত তো হনো মসালা নাই। দাদাও ফার অই গিয়ে, নাতিও ফার অই গিয়ে, হনিক্কার হঅর ন ভিজে। কিন্তু এই দিন যেত্তে ওয়াজত বইস্যি, নাতি তো আতিক্কে গেইয়্যে যে। নাতিয়ে ওয়াজ ভালা গরি ফুনের। তো উজুরে এদিন ওয়াজ গরেদ্দে সতর সম্পর্কে, সতর হারে হয়। তো উজুরে হইয়্যে যে আঁডু অইতে নাভি ফইয্যন্ত ইয়ান মরদফুয়ার সতর। আবার আঁডুও সতর, الركبة من العورة। আঁডু সতর, আঁডু ঢাকি রাখন ফরিবো। আঁডুর উঅরে হনো সময় হঅর তুলি থাইক্তো ন। الفخذ عورة, রান সতর, ঢাকি রাখন ফরিবো। ইয়া তো বউত সমত বউত আল্লাহর বন্দা অল আছে যে, হালত বিলত নামিলে, হঅররে উঅর মিক্কে তুলি এন গরি গোস্সা মারে দে। শুধু রান দেহা যাদ্দে ন, টিয়ে সহ দেহা যায়। জায়েজ অইবো না? অইতো ন। যেদ্দুর হষ্ট অয়, হষ্ট অক। কিন্তু আঁডুর উঅরে হঅর হনো সময় ন তুলিবেন, হারাম। ও যুবক ভাই অল, ইয়ত এক্কান হতা ইয়াদ রাখন দরহার। নতুন ফ্যাশন দেহা যার, বউত যুবক অলরে দেহা যার দে হাফ প্যান্ট ফিঁদে। অনরার ইক্কা আল্লাহ দিলে ইন নাই। আচ্ছা, হাফ প্যান্ট কেনে ফিঁদে? শরম ন লাগে না? উগ্গা যুবক ছেলে হাফ প্যান্ট ন ফিঁদে মার সামনে যাইয়েরে থিয়ে কেনে? বাফর সামনে হাফ প্যান্ট ফিঁদে থিয়ে ফারে কেনে? মুরুব্বি অল যে রাস্তা দি আঁডে, মুরুব্বি অলর সামনে হাফ প্যান্ট ন ফিঁদে বাইরে যে, ভাই বন্ধু অল, কেনে শরম ন লাগে না? যুবক ভাই অল, অনরা তো ঠিক আছন, অনরার হনো উয়াইজ্জা যদি ফিঁদে, এক্কানা তারে বুঝাই হইবেন। বলো ভাই, তুই এক্কানা তোর এক্কান আনা লইয়েরে তোর মিক্কে তুই চা, তোরে হইল্লা লার। হাফ প্যান্ট ফিঁদে, আশ্চর্য লাগে। হাফ প্যান্ট ফিঁদে হনো সময় ফাইত্তান ন। অনে কেলা হন। কেলা হাইবান দো, হত্তা বুঝে হদ্দুর। আর ন মাতে। আঁডুর উঅরে হর হারা হারা তুলিবে না, আত তুলন চাই কেনা? কেউ নাই? আলহামদুলিল্লাহ, আল্লাহ কবুল গরক। এহন উজুরে বয়ান গরেদ্দে, উজুরে বয়ান গরেদ্দে কি সম্পর্কে? আজও মনোযোগ নাই। সতর সম্পর্কে। সতর হদ্দুর? অনর মুখদি হন না, সতর হদ্দুর? আঁডু অইতে নাভি ফইয্যন্ত। এই জাগান ঢাকি রাখন ফরিবো। বলে, ঠিক আছে হুজুর, আঁডুর নিচে ফিন্দুম ঠিক, তবে ইন্দি দিন দেখানে ছিঁড়ে থাইবো। ন বুঝন হল্লার? ছিঁড়ে ফেন আরেক ফ্যাশন। আবার ছিঁড়ে ফেন বলে দামও বেশি। ইন ফলাই ন, মানুষ ফেন ছিঁড়ি গেলে ফালাই দে দে, লুঙ্গি ফেন ছিঁড়ি গেলে ফালাই দে। এক তো ছিঁড়ে ফেন কিনি ফিন্দন, আবার বলে টিঁয়া বেশ দি, উন কি নম্বরি ফল না বেনম্বরি ফল? টিঁয়া দিয়েরে ছিঁড়ে ফেন কিনিবো, এইল্লা দড়ি ছিঁড়ে বলদ কিতা না? আঁরার মনোমস্তিষ্ক কিরকম বিকৃত অই গেইয়ে, হতা ইয়ান হইদ্দি। একজন সুস্থ মস্তিষ্কর মানুষ হাফ প্যান্ট কেনে ফিন্দে, সুস্থ মস্তিষ্কর মানুষ ছিঁড়ে ফেন কেনগরি ফরে? ঘটনা কি হইত ফারন না? এহন তো নতুন হন এক্কান দেইলে ইয়ান গম লাগে বেশি। আঁর মনে হনিকার ফেন ছিঁড়ি গেইল, বাফরে হই ফেন কিনি দিবাল্লা, বাফে অত কিনি ন দে, হদ্দে ফাইত্তাম ন। ইতে বাফর ল অভিমান গরি, গোস্সা গরি অত ছিঁড়ে ফেন ফিন্দি বাইর অই গেইয়ে গই। ইয়ান মনে হনিকায় দেইক্যে, হদ্দে নতুন ফ্যাশন শুরু অইয়ে দে হল্লা। এই নতুন ফ্যাশন শুরু। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরক। দাদাও ফুইন্নি, নাতিও ফুইন্নি, কিয়র ওয়াজ ফুইন্নি দে? হতা ইয়াদ আছে না? এহন আইবার সমত জিলেফি নাতিয়ে দুইয়ান ফাইয়ে, দাদাও দুইয়ান ফাইয়ে। চলি আইয়ের। এহন আইবার সমত আবার হাল ফারন ফরের। অদে অদে ফানি আছে, আজিয়া অদে জোয়াইজ্জা ফানি রই গেইয়ে গই। এহন হাল ফারদ্দে এন্ডে হাল ফারে এই কুলত আইস্যি, লুঙ্গি নাতিরগান ভিজি গেইয়ে, দাদারগান ন ভিজে। হারগান ভিজে, হারগান ন ভিজে দে? হারগান ভিজে, হারগান ন ভিজে? নাতির লুঙ্গি ভিজি গেইয়ে, দাদারগান। আতিক্কে বাতির তলায় আইস্যে, নাতিয়ে হদ্দে, কিরে দাদা, তোঁয়ার লুঙ্গি ন ভিজে? দাদা হদ্দে, কি তোরগান ভিজে নাকি? নাতিয়ে হদ্দে, কেন ভিজে না? আজি উজুরে কি ওয়াজ গইজ্জে দে? উজুরে হইয়ে দে আঁডুর উঅরে হঅর তুলিত ফাইত্তো ন। এহন ফানি যেত্তে বেশি, হঅর তো তুলিত ন ফারে, তো হঅর ন ভিজিবো না? এহন উজুরে হইয়ে দে আঁরগান তো ন ভিজি গেইয়ে, তোঁয়ারগান কেন ন ভিজে? দাদা হদ্দে, অ নাতি, তুঁই হাম গইল্লি দে না। আজি আঁই এত বছর ধরি ওয়াজ ফুনিদ্দি, ওয়াজ ইন হালর এ কুলত্তুন এ কুলে ফান ন গরাই। তুই আজি ফইল্লা দিন ওয়াজ ফুনি ওয়াজ ইন এ কুলে কিল্লা লইয়্যো দে? ন বুঝন? এহন আঁরা ওয়াজ ফুনিদ্দি কে দাদারগান না নাতিরগান ইয়ান হন? আজও দাদারগান? আল্লাহ বুঝিবার তৌফিক দান গরক। ও ভাই বন্ধু অল, যুবক ভাই অল, আঁত্তু একটু যুবক অকলরে বেশি মহব্বত লাগে। যুবক অল অইয়্যে দে ইসলামর সৈনিক। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুবক অকলরে লক্ষ্য গরি বউত হতা হইয়্যে, সময় হম। যুব সমাজ, যেই এলাকার যুব সমাজ ঠিক অই যাইবো গই, এই এলাকা অবশ্যই পরিবর্তন অইবো। হনো এলাকার যুব সমাজ যদি হনো এক্কান হারাফ হাম গইত্তো চায়, উদ্যোগ লই ফেলায়, গরিত ফারে, বুড়া অলে বউত সময় বাধা দিলেও ন ফুনে, কিন্তু আলহামদুলিল্লাহ আঁরার যুবক অল আজিও এদ্দুরত ন ফোঁছে। মুরব্বি অল ডাক দিলে ফুনে, এ হতাল্লা যুবক অল হাম গরিবার সমত একটু খেয়াল গরি হাম গরন ফরিবো। আঁর যে ফথে আঁই চলির, ইবা কি জান্নাতর ফথ না জাহান্নামর ফথ? আল্লাহ হদ্দে, আঁর বন্দা, তুই কি জান্নাতত যাবি না জাহান্নামত যাবি? যদি জাহান্নামত যাইতো মনে চা, রাস্তা খোলা আছে, হাম দুইয়ান গরিবি, সোজা জাহান্নামত যাইতো ফারিবি। আর যদি জান্নাতত যাইতো মনে হয়, ইয়া হাম দুইয়ান গর। এহন জাহান্নামত যাইবার ফথ কি? আল্লাহ ফইল্লে ইয়ান হর, فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى، وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. আল্লাহ পাক রব্বুল আলামিন বয়ান ফরমার, ও আঁর বন্দা, তোর থেকে জাহান্নামত যাইতে মনে হর না? জাহান্নামত যাইতে মনে হইলে হাম গরিবি দুইয়ান। হোয়ান হাম? 1 নম্বর হাম কি? আঁই আল্লায় যা হই, ইয়ার উল্টো গরিবি। আঁই আল্লায় যা হই, উল্টো গরিবি। فأما من طغى। তাগা মানি সোজা বাঙ্গাইল্লা হতা, আল্লাহ যা হই ইয়ার উল্টো চলন। 2 নম্বর হাম কি? وآثر الحياة الدنيا। দুনিয়ার জীবনরে পরকালর জীবনত্তুন আগে রাহো। দুনিয়ার জীবনরে পরকালর জীবনর দিয়ে প্রাধান্য দেও। আল্লাহ দুনিয়া গইত্তো মানা ন গরের। দুনিয়া আঁরা কিছু না কিছু গরি, যে হনো লাইনে যে আছি, দুনিয়াত থাইবাল্লাই, জিন্দেগি হাডাইবাল্লাই, এক্কান না এক্কান আঁরা দুনিয়ার হাম গরি। আল্লায় মানা ন গরে। আল্লার আরেফ অলে বয়ান ফরমাদ্দে, ও মিয়া, তোঁয়ারারে কি দুনিয়া গইত্তো মানা গরির না? দুনিয়া গইত্তো মানা ন গরির, তবে ইয়ানল্লা এক্কান হতা হইদ্দি, ইয়ান কি? نمی‌گویم که از دنیا جدا باش، نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش. ও আল্লার বন্দা অল, এই হতা তোঁয়ারে ন হইদ্দে তুঁই দুনিয়াদারি ছাড়ি দো, ব্যবসা বাণিজ্য ছাড়ি দো, খেত হামার গরন ছাড়ি দো, চরি গরন ছাড়ি দো, এই হতা তোঁয়ারে ন হইর, তবে এক্কান হতা দাবি জানার, به هر کاره که باشی با خدا باش. যে হাম্মান গরিবে গরো, এই হাম্মান এক্কানা আল্লার সাথে রাহি গরো। আল্লার সাথে রাহন গরন মানি আল্লার হতা মতে গরন, আল্লার হুকুম মতে গরন। যে হামে আঁই দুনিয়ার মইধ্যে গরি, এই হামর মইধ্যে নবীর তরিকা আছে না ন আছে? ব্যবসা গইল্লেও নবীর তরিকা আছে, লেহাফরা গইল্লেও নবীর তরিকা আছে, ওরে যে হনো লাইনে অগ্রসর অইয়ুম, প্রত্যেক লাইনে নবীর তরিকা তো আছে। একজন আশেকে রসুলের সামনে সবসময় তাইবো যে আদর্শ হন? মুহাম্মাদুর রাসূলুল্লাহ। নবীর আদর্শরে সামনে রাহি জীবন হাডাইত ফাইল্লে সফলকাম। এক্কান ঘটনা হই তইলে। হইয়ুম না? সময় শেষ অই গিয়ে। আরো আজিয়ের মাহফিলর প্রধান আলোচক, প্রধান মেহমান ইতারা রই গিয়ে গই। যারার ওয়াজ ফুনিবাল্লাই আজিয়ের অনরা মোটামুটি আগমন। সময় শেষ অই গিয়ে, ইতারার সময় গিয়ে। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم نشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.